বছর ধরে চলে আসছে, কিন্তু সরকার বসে, সরকার যায়, আবার নতুন সরকার গড়ে, কিন্তু এই আন্দোলন, এই দাবিটা মানা হচ্ছে না। তো আমরা এখন আমরা ত্রিপুরা উইমেন্স ফেডারেশনের পক্ষ থেকেও আমরাও এই দাবি রাখছি। আমরাও অনেক আন্দোলন করেছি। আজকে আমরা রাজভবন অভিযানে এসেছি। আমরা মহামহিম রাজ্যপালের কাছে আমাদের এই দাবি আমরা পেশ করব। আমাদের মেমোরেন্ডাম আছে, আমরা মেমোরেন্ডাম রেডি করে এনেছি, ওনার কাছে যাব। আমাদেরকে 1টার সময় টাইম দেওয়া হয়েছে, আমরা এই দাবি নিয়ে যাচ্ছি। যদি এই দাবি মানা না হয়, তাহলে পরবর্তী পদক্ষেপ কি নেবেন? আপনারা দেখছেন, শুধু আমরা নয়, এর আগে TSF, TISF, RSKC, অনেক সংগঠন এই দাবির জন্য আন্দোলন করছে। আমরা এই রাজনৈতিক একটা সংগঠন, আমরাও এই দাবি করছি, কেননা সেটা আমাদের মাতৃভাষা, সেটা আমাদের অস্তিত্বের বিষয়। আর এটা রাজনীতি নয়, কিন্তু আমরা রাজনীতির অংশ হিসেবেও আমরাও ককবরক ভাষী, তার জন্য আমাদের এই ন্যায্য দাবিকে আমরা দাবি করছি। আমরা আমাদের রাজ্যপালের কাছে, রাজ্য সরকারের কাছে আমরা দাবি রাখছি। এই দাবি যদি না মানা হয়, তাহলে আমরা আরো আন্দোলন করব। আমরা সব ককবরক ভাষী একত্র হয়ে আমরা আন্দোলনে নেমে যাব। Chini buma bodolni luajimung bai kotor kaisa Roman script no twi je panda Governor House eba Raj Bhavan Abhijan. O pandano songchanai chini jotto buma bodolni warriors rokno kha kaham tei chobani chibai yaphar. Puilano ani khulumung yapharo chini party ni president Sir B K Hrangkhawl no. Bo baino bwchajak thangnai prai 1 ghonta bwchaui tongo. Chini ADC ni Council Chairman Sir Jagadish Debbarma, tongo chini jotto borom gwnang EM rok, MLAs, NMDC, jotto chini warriors rokno chobani chibai yapharwi ang kisisa kok sanai. Tini norokno nugwi belai ani kha tongthogo. Aswk kosto khlaiwi kebo Takarjolani, kebo Khuwaini, kebo Sabrumni, sara rajyoni borokrok buma bodolni tini oro phai sokpaikha norok. Buma bolte sabo? Chini 184 jon raja, borokni bo buma norok. Buma kwrwi ha saka chwng chwlarok munusyo bo hao chwng phai maya. Bumani okni bisingtwino chwng munusyorok prithibio ma phaio, ebong eto kwbangma chini buma bodolni bwrwirok phaikha. Bono ekta boro proman, Doctor Manik Sahaya, Doctor Manik Sahani bupha kasuna naimano Roman script no kasui manglak, Roman script phainai. Bo Agartala sohorono tini ang muitu khaina muchungo. Jokhon TSF ni founder member rok Nogendra Jamatia, swinani kwrwng Nanda Kumar Debbarma, eba chini TSF ni Sukhomoi Debbarma song jokhon college o pori tongphuru, wansarokni bwskango Tiprasarok Kokborok bai kok saimanya benglaijago. O Agartalani Tulsibati Balika Vidyalaya ni hostel o chini Tiprajwkrok kok wanjwi bai kok ma sao, Kokborok saimanya. Hostel ni superintendent no khogwi rignai borok ma kano. O rignai borok chini kok joto kichu Tripura rajyo o chwng chobani bisingtwino tini kiphilwi mankha takhukrok. Bini bagwi tini Roman script, chini Greater Tipraland, kuno dabi chwng choba khaiwi chwng manglak, choba khlainai. Tini jara chwngno benglainairok, chwngno jara kebengnairok sao, kebo Devanagari ni kok sao, কেউ বলছে বাংলা স্ক্রিপ্টের কথা। আমি তাদের স্মরণ করে দিতে চাই, দেবনাগরী বাংলা স্ক্রিপ্ট যদি এত ভালো স্ক্রিপ্ট হয়ে থাকে, বাংলা সিনেমায় কেন রোমান স্ক্রিপ্টের নামগুলো দেখানো হয়? Tangwi phunuk, Devanagari এতই যদি প্রকৃত স্ক্রিপ্ট হয়ে থাকে, Hindi cinema o tangwi Roman script bai nayok nayikani bumung phunukjak? এই কারণ আমাদের জানতে হবে। কেউ আমাদেরকে স্ক্রিপ্ট চাপিয়ে দিলে হবে না, তার কারণ বুঝতে হবে। Mobile phone, যত কারিগরি বিদ্যা, tini যত কিছু wngwi tongo, সবটাই রোমান স্ক্রিপ্টে হচ্ছে। তারপরেই তো বাংলা স্ক্রিপ্ট, তারপরেই দেবনাগরী script. Tini chini borok tangwi chabokli chini bukhuk chong ma bujinai. Roman script jodi sokomor mankhai, chini kwbangma sinai, chini swrwngnai cherairok. Borok hinnai, Bangla bai chwng pori manya, Bangla bai chwng si maya Kokborokno, Kokborokno pori ang thanai. Bini bagwi tini oro je moha jomayat khlaiwi Raj Bhavan obhijan chwng khlaimani, আমরা মুখ্যমন্ত্রীর কাছে বলবো, ওনার ভুলে যাওয়ার কথা নয়। 1952 সালে আজকে এখানের মুসলিম এবং বাঙালি যারা এসছেন সেই পার থেকে, তাদের জানা উচিত, 1952 সালে সেখানেও tamo wngkha ভাষা আন্দোলন wngkha। Bangla ভাষাকে যখন উর্দু দিয়ে লেখার জন্য আদেশ দেওয়া হলো, তখন সমস্ত বাঙালিরা ঐক্যবদ্ধভাবে ভাষা আন্দোলন করেছে। আর সেই একই বাঙালিরা যদি আজকে ককবরক লেখার জন্য বাংলাকে যদি চাপিয়ে দেওয়া হয়, এটাকে আমরা মানতে পারবো? আমরা তো বললাম, ককবরককে বাংলা দিয়ে সবকিছু লেখা যাবে না। Kwkhwrwng আপনি কি করে লিখবেন? Kwkhwrwng কি করে লিখবেন? আমি ডক্টর মানিক সাহাকে চ্যালেঞ্জ জানিয়ে বলছি, আপনি মাস্টার ডিগ্রি করা, আপনি master of dental surgery করা, আপনি আসুন, আপনি লিখে দেখান, kwkhwrwng কি করে বাংলায় লিখতে হবে। তাই আমরা বলছি যে রোমান দিয়ে kwkhwrwng লেখা যাবে, kwchar লেখা যাবে, kwthar লেখা যাবে, বাংলা দিয়ে লেখা যায় না। ভুলটা কোথায়? Tangwi liya borok, borok sio je Tiprasarok jodi Roman script bai rikhai, tini Mizoram ni sikam rokno nai naidi. Bongni sikam kok Google o type khaikhai, tini nukjago haikhe. Ar khwnabo, jodi Kokborok Roman bai wngwi thangkhai, sara biswoni borok Kokborok swrwngnai, America porjonto Kokborok swrwngnai, even English borok sanai, phai kaham, phai kaham, America o phai kaham, abono borok tino. Chwng aswk khai chapogwi tongmani porebo, tini chini cherairok America, Australia, Bombay, Pune o thang sogwikha, chini borok tabuk 98, 99% manwi tini pori tongo tabuk. Chwng yakar glak, সরকার যদি মনে করে যে আমাদের উপর যে কোনো একটা স্ক্রিপ্ট চাপিয়ে দেবে, এটা কি করে হয়? সরকার বলছে, সরকার tamo sakha, CBSE o chini si roka, Kokborok no Bangla bai ma swinai. এখানে তিনটা ভাষা কমিশন হয়ে গেছে। 1 নম্বর ভাষা কমিশন শ্যামাচরণ ত্রিপুরা, তারপরে অমর কুণ্ডু চৌধুরী, তারপরে হয়েছে পবিত্র সরকারের নেতৃত্বে। তারা সবাই বলেছে ত্রিপুরায় ককবরককে রোমান স্ক্রিপ্টে লিখতে হবে। আর এই সরকার তারা কাদের জিজ্ঞেস করে বাংলা হরফে, বাংলা স্ক্রিপ্টে CBSE তে ককবরককে লিখবে? Achi dibor bai geli makha. Omo wngkha soirachari, tini ang khenao BJP ni onek leader, borok tini banglaio Roman script bai tamo khainai, Bangla Devanagari bai ma swinai, mwtaini se basa bo bai je. Mwtaini basa, ang mwtaini basa aswkno kaham khai, ang abono swngo borokno. Tangwi Bangla no khe Devanagari bai swinai, mwtai কি শুধু তিপ্রাসার জন্য? mwtai কি বাঙালির জন্য না? আর যদি দেবনাগরী এতই ভালো স্ক্রিপ্ট হয়, চলুন বাংলা স্ক্রিপ্টকে আপনারা ছেড়ে এত আগুন কোন খাতে আইছে। এরপরে দেখবেন ত্রিপুরায় আর বিজেপি সরকার থাকতো না, নতুন আর একটা সরকার 5 বছরের আগে গঠন হবে। Tipra Motha ঐক্যবদ্ধ থাকুন এবং মহিলাদের দিকে মনে যাতে যেখানে সেখানে পার্ক করে। আরে, এত একটা নক্ষত্র রায়, কি একটা ক্লাব, ওইখানে একটা তিপ্রাসাদের একটা পার্ক ছিল। এখানে হঠাৎ করে ওরা আগরতলা মিউনিসিপ্যাল কাউন্সিলের অফিস বানাইবো। কি কথা? তিপ্রাসারা ভাত খাবে অফিসের এখানে, এরা হাঁটতে পারবে না, পার্কে হাঁটা যাবে না। প্রভাত রায় স্মৃতি পার্ক ছিল সেখানে, এখানে পায়ের মধ্যে আপনি তালা লাগাইবেন, এই তালা আমরা কেমনে কাটতে হয় আমরা জানি। আর আপনার মুখ্যমন্ত্রিত্ব, আপনাদের মন্ত্রিসভা এটা চিরকালের জন্য নয়, এটা জেনে রাখুন। মানুষ যখন ঐক্যবদ্ধ হবে, সেই সরকার আর চলবে না। আমার পিছন থেকে কইতেছে, "শর্ট করেন, শর্ট করেন।" আমি আসলে লম্বা করতে জানি, শর্ট করতে জানি না, এটি যে আমার প্রবলেম। তারপরেও আর লম্বা বক্তৃতা করবো না। ডিসিপ্লিন দরকার, chini discipline দরকার। Mohila warriors rokno ang sanai, andolon ma khainai, lokho lokho borok tongmano, kintu discipline kwrwi hwnkhe a andolon kintu effective wngya. Ang kwbangma uklogo borok nukha, kwbangma sinijak borok rok thanglai tongo ayang bisingo, ayang phatar nokhorwi thangkha. Tangwi chwng tini andolono phaikha, oro thwiwi mano, thanglai mano, oro guli chai mano, oro kaphung jagwi mano. Andolono sudu chehara phunukna bagwi kebo ta phai tongnai de. Andolono phaikhai thwinani bagwi prostut khe ma phainai. Ar tawani takhukrok jora kubui sopai tongkha. Roman script आज नहीं होगा, कल नहीं होगा, परसों Roman script आएगा ही आएगा। Roman script sopai nai. Ar tei Tipraland no phainai, jotono paiphlaiya hambai, tei chobani chibai yapharwi ani lomba short boktobyo ang orono shesh khlaisini, jotono belai belai hambai, bubagra. গভর্নরের সাথে দেখা করতে পেরেছি। গভর্নরের সাথে আমরা মেমোরেন্ডাম দিয়েছি গভর্নরকে। গভর্নর রেসপন্স দিয়েছে আমাদের মেমোরেন্ডামকে, কথা দিয়েছে আমাদের রোমান স্ক্রিপ্ট ককবরক যাহাতে হয়, উনিও পজিটিভে আছে। উনি বলেছেন যে 3-4 দিনের মধ্যে মুখ্যমন্ত্রীর সাথে কথা বলবেন। ঠিক আছে, একটা হিন্দিতে একটা। আমাদের তিপ্রাসাদের অনেক দিনের, অনেক বছরের একটা দাবি, আমাদের ককবরক ভাষাকে রোমান স্ক্রিপ্ট দিয়ে লেখার অনুমতি দিতে হবে। সেই দাবি অনেক বছর ধরে চলে আসছে, কিন্তু সরকার বসে, সরকার যায়, আবার নতুন সরকার গড়ে, কিন্তু এই আন্দোলন, এই দাবিটা মানা হচ্ছে না। তো আমরা এখন, আমরা ত্রিপুরা উইমেন্স ফেডারেশনের পক্ষ থেকেও আমরাও এই দাবি রাখছি। আমরাও অনেক আন্দোলন করেছি। আজকে আমরা রাজভবন অভিযানে এসেছি। আমরা মহামহিম রাজ্যপালের কাছে আমাদের এই দাবি আমরা পেশ করব। আমাদের মেমোরেন্ডাম আছে, আমরা মেমোরেন্ডাম রেডি করে এনেছি, ওনার কাছে যাব। আমাদেরকে একটা সময় টাইম দেওয়া হয়েছে, আমরা এই দাবি নিয়ে যাচ্ছি। যদি এই দাবি মানা না হয়, তাহলে পরবর্তী পদক্ষেপ কি নেবেন? আপনারা দেখছেন, শুধু আমরা নয়, এর আগে টিএসএফ, টিআইএসএফ, আরএসকেসি, অনেক সংগঠন এই দাবির জন্য আন্দোলন করছে। আমরা এই রাজনৈতিক একটা সংগঠন, আমরাও এই দাবি করছি, কেননা সেটা আমাদের মাতৃভাষা, সেটা আমাদের অস্তিত্বের বিষয়। আর এটা রাজনীতি নয়, কিন্তু আমরা রাজনীতির অংশ হিসেবেও আমরাও ককবরক ভাষী, তার জন্য আমাদের এই ন্যায্য দাবিকে আমরা দাবি করছি। আমরা আমাদের রাজ্যপালের কাছে, রাজ্য সরকারের কাছে আমরা দাবি রাখছি। এই দাবি যদি না মানা হয়, তাহলে আমরা আরো আন্দোলন করব। আমরা সব ককবরক ভাষী একত্র হয়ে আমরা আন্দোলনে নেমে যাব।